নির্বাচনী সভাত পাকিস্তানৰ নাম লৈ গৰজি উঠিছে যোগী আদিত্যনাথ আৰু বিৰোধীৰ পাকিস্তানৰ প্ৰতি দৰদ আছে বুলি মন্তব্য কৰিছে যোগী আদিত্যনাথে আৰু যিসকলৰ বৰ্তমানো পাকিস্তানৰ প্ৰতি দৰদ আছে তেওঁলোকে ভাৰতবৰ্ষৰ অপৰাধ বুজা হৈ থাকিব নালাগে বুলি মন্তব্য কৰিছে যোগী আদিত্যনাথে তেওঁলোকে পাকিস্তানলৈ যাওক আৰু পাকিস্তানলৈ গৈ বাতি লৈ ভিক্ষা কৰক বুলি মন্তব্য কৰিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্রী যোগী আদিত্যনাথে আমি লৈ আহিছো সবিশেষ খবৰ যিহেতু কেইবাখনো নির্বাচনী সভাত ভাগ লৈছিল যোগী আদিত্যনাথে আর নির্বাচনী সভাত পাকিস্তানের নাম লৈ গরজি উঠিছে যোগী আদিত্যনাথ বিরোধীর আছে পাকিস্তানের প্রতি দরদ এই মন্তব্য কৰিছে যোগীয়ে এতিয়াও বিরোধীর পাকিস্তানের প্রতি দরদ আছে বলে মন্তব্য কৰিছে পাকিস্তানের জনসংখ্যাতকৈ অধিক লোক ভারতের দরিদ্র সীমার পৰা উন্নীত হৈছে বলে মন্তব্য যোগী আৰু পাকিস্তানৰ দৈনিক আন্দোলন হৈ আছে পাকিস্তানৰ বৰ্তমান এক ভয়াবহ পৰিস্থিতি যিহেতু সৃষ্টি হৈছে মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে পাকিস্তানৰ যাৰ বাবে দৈনিক পাকিস্তানৰ আন্দোলন হৈ আছে এক কিলো আটাৰ বাবে মারপিট হৈ আছে পাকিস্তানত কিন্তু একাংশ এতিয়াও গুণগান গাইছে পাকিস্তানৰ পাকিস্তান প্ৰেমীসকল হিন্দুস্তানত বুজা হৈ থাকিব নালাগে বুলি মন্তব্য কৰিছে যোগী আদিত্যনাথে আৰু নিৰ্বাচনী সভাত মুকলিকৈ মন্তব্য যোগীৰ পাকিস্তানলৈ গৈ এটা বাতি লৈ ভিক্ষা কৰক বুলি মন্তব্য কৰিছে কিয়নো পাকিস্তানত মূল্যবৃদ্ধিয়ে ভয়ংকৰ ৰূপ লৈছে গতিকে পাকিস্তানলৈ গলে ভিক্ষা কৰিব লাগিব বুলি মন্তব্য কৰিছে কংগ্ৰেছে পাকিস্তানৰ বিৰুদ্ধে মাত নামাতিবলৈ ধমক দিয়া বুলি মন্তব্য যোগীৰ কিয়নো পাকিস্তানৰ হাতত আছে পৰমাণু বোমা যাৰ বাবে পাকিস্তানৰ বিৰুদ্ধে মাত নামাতিবলৈ ধমক প্ৰদান কৰি আহিছে বিৰোধীয়ে অভিযোগ আনিছে যোগীয়ে প্ৰত্যুত্তৰত যোগীয়ে কলে আমাৰ পৰমাণু বোমা ফ্ৰিজত ৰাখিবলৈ নিৰ্মাণ কৰা হৈছে নেকি আৰু উত্তৰ প্ৰদেশতকৈ সৰু পাকিস্তানৰ ভূখণ্ড আৰু পাকিস্তানৰ লগতে বিৰোধীক সমালোচনাৰে থকা সৰকা কৰিছে যোগী আদিত্যনাথে কেইবাখনো নিৰ্বাচনী সভাত ভাগ লৈছিল যোগীয়ে আৰু পাকিস্তানক তীব্ৰ ভাষাৰে সমালোচনা কৰাৰ লগতে যিসকল বিৰোধী নেতাই পাকিস্তানৰ প্ৰতি দৰদ দেখুৱাই আহিছে তেওঁলোকক তোলা ধুনা দিছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে এই মুহূৰ্তত আমাৰ হাতত যোগী আদিত্যনাথৰ মন্তব্য আছে মন্তব্য শুনক जितनी आबादी उससे ज्यादा लोग हमारे यहां गरीबी से उभरे हैं और पाकिस्तान के अंदर आप देख रहे होंगे रोज आंदोलन चल रहे हैं एक किलो आटा के लिए मारपीट हो रही है ये छीना झपटी पाकिस्तान के अंदर हो रही है जो पाकिस्तान का राग अलाप रहे हैं इनसे बोलो कि अगर पाकिस्तान से इतना ही प्यार है तो हिंदुस्तान पे बोझा क्यों बने हो जाओ ना पाकिस्तान में वहां भी कटोरा लेके भीख मांगो धमकी देते हैं कांग्रेस के लोग इंडी गठबंधन के लोग धमकी देते हैं कहते हैं पाकिस्तान के खिलाफ मत बोलो उनके पास एटम बम है तो हमने कहा भी देखो उनके पास एटम बम है तो क्या हमारा एटम बम फ्रिज में रखने के लिए बना है क्या अरे पाकिस्तान की इतनी भी आबादी नहीं जितनी आबादी यूपी की है हमारा देश तो बहुत बड़ा है पाकिस्तान क्या निपट पाएगा और उसने जब भी दुस्साहस किया है भारत के बहादुर जवानों ने उसको नेस्तनाबूत ही किया है और उसमें हमारे बुंदेलखंड का नौजवान तो जब सीमा पर जाता है मातृभूमि के लिए लड़ने के लिए तो उसकी मार से दुश्मन चारों खाने चित ही होता है भारत हमेशा विजय श्री का वर्णन ही करता है पाकिस्तान की जितनी आबादी उससे ज्यादा लोग हमारे यहां गरीबी से उभरे हैं और पाकिस्तान के अंदर आप देख रहे होंगे रोज आंदोलन चल रहे हैं एक किलो आटा के लिए मारपीट हो रही है ये छीना झपटी पाकिस्तान के अंदर हो रही जो पाकिस्तान का राग अलाप रहे हैं इनसे बोलो कि अगर पाकिस्तान से इतना ही प्यार है तो हिंदुस्तान पे बोझा क्यों बने हो जाओ ना पाकिस्तान में वहां भी कटोरा लेके भीख मांगो धमकी देते हैं कांग्रेस के लोग इंडी गठबंधन के लोग धमकी देते हैं कहते हैं पाकिस्तान के खिलाफ मत बोलो उनके पास एटम बम है तो हमने कहा भी देखो उनके पास एटम बम है तो क्या हमारा एटम बम फ्रिज में रखने के लिए बना है क्या अरे पाकिस्तान की इतनी भी आबादी नहीं जितनी आबादी यूपी की है हमारा देश तो बहुत बड़ा है पाकिस्तान क्या निपट पाएगा और उसने जब भी दुस्साहस किया है भारत के बहादुर जवानों ने उसको नेस्तनाबूत ही किया है और उसमें हमारे बुंदेलखंड का नौजवान तो जब सीमा पर जाता है मातृभूमि के लिए लड़ने के लिए तो उसकी मार से दुश्मन चारों खाने चित ही होता है भारत हमेशा विजय श्री का वर्णन ही करता है
আর আপনাদের মন্তব্য শুনেছে যোগী আদিত্যনাথের নির্বাচনী প্রচার যেহেতু অব্যাহত আছে আর চতুর্থ পর্যায়ের নির্বাচনী প্রচার চলাই থাকুতে পাকিস্তানের বিরুদ্ধে এই মন্তব্য করেছে পাকিস্তানের নাম লৈ গরজি উঠিছে যোগী আদিত্যনাথ আর বিরোধীর আছে পাকিস্তানের প্রতি দরদ পাকিস্তানের জনসংখ্যাতক অধিক লোক ভারতের দরিদ্র সীমার রেখার পর উন্নীত হয়েছে বলে মন্তব্য করেছে পাকিস্তানের দৈনিক আন্দোলন হয়ে আছে আন্দোলন বর্তমানে অব্যাহত আছে মূল্য বৃদ্ধিয়ে ভয়ঙ্কর রূপ লৈছে এক কিলো আটার বাবে মারপিট হয়েছে পাকিস্তানত কিন্তু একাংশ এতিয়াও পাকিস্তানের গুণগান গাই আছে বলে মন্তব্য করেছে যোগী আদিত্যনাথে আর পাকিস্তান প্রেমী সকল হিন্দুস্থানত বোঝা হয়ে থাকিব নালাগে যদি ইমানেই পাকিস্তানের প্রতি প্রেম আছে তেতিয়াহলে পাকিস্তানলৈ যাওক পাকিস্তানলৈ গৈ এটা বাতি লৈ ভিক্ষা করক কিয়নো পাকিস্তানত বর্তমান এক কিলো আটা 1500 অধিক দাম হয়েছে গতি পাকিস্তানলৈ গৈ ভিক্ষাই করব লাগিব বলে মন্তব্য করেছে যোগী আদিত্যনাথে আর কংগ্রেসে পাকিস্তানের বিরুদ্ধে মাত নামাতিবলে ধমক দিয়ে আহিছে পাকিস্তানের পরমাণু বোমা আছে বলে কংগ্রেসে মন্তব্য করে আহিছে প্রত্যুত্তর যোগীয়ে কলে আমার পরমাণু বোমা ফ্রিজত রাখবলে নির্মাণ করা হয়েছে নাকি আর উত্তর প্রদেশের ভূখণ্ডতকেও সর পাকিস্তানের ভূখণ্ড বলে মন্তব্য করেছে যোগী আদিত্যনাথে আর নির্বাচনের সময় যেহেতু বিরোধীক তুলা ধুনা দিয়ে আছে বিজেপি আর এবার যোগী আদিত্যনাথে বিরোধীক তুলা ধুনা দিছে বিরোধীর পাকিস্তানের প্রতি দরদ আছে বলে মন্তব্য করেছে উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথে।